요즘 광고를 많이 보는 것 중에 하나인데 자석을 이용해 가지고 하는 거고 붙이는 부위는 똑같은 것 같아요. 생긴 걸로 봐서는 이렇게 되는 것 같아요. 폭이 조금 더 아니 그 영상 보니까 뭐 이렇게 되던데 내 거는 그 정도는 안 되나? 나 이거 좀 숨 좀 잘 쉬는 것 같은데? 라고 생각되어지는 거는 저도 착용하기 전과는 예상이 좀 다른데 뭐 물론 개인마다 약간 좀 코의 구조 그런 거에 따라서 약간 좀 다를 수 있을 것 같아요. 이제 CT를 한번 찍어서 실질적으로 어떤 차이가 있는지 보도록 하겠습니다. 조금 정상보다는 그러니까 아무것도 안 한 거에 비해서는 한 1, 2도 정도는 올라가긴 했어요. 드라마틱한 효과는 객관적인 검사, 즉 CT에서는 많은 변화가 있진 않네요.